టెక్నాలజీకి సంబంధించి కొత్త విషయాలు అందరికంటే ముందుగా మీరు తెలుసుకోవాలనుకుంటే ఇక్కడ కనిపిస్తున్న సబ్స్క్రైబ్ బటన్ని క్లిక్ చేయండి. అలాగే పక్కనున్న బెల్ ఐకాన్ని యాక్టివేషన్ చేసుకోండి. హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? నా పేరు సంతోష్. మీరు చూస్తున్నది సంతోష్ ట్యూటర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు వీడియోలో మన ఫోన్కి ఇన్కమింగ్ కాల్ వచ్చే పద్ధతిని పూర్తిగా మార్చడం ఎలా అనే దాని గురించి చెప్తాను ఫ్రెండ్స్. సో ఈ వీడియో చివరి వరకు చూడండి. అలాగే ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ఒక లైక్ చేయడం మాత్రం మర్చిపోకండి. ఓకే ఫ్రెండ్స్, ఇప్పుడు మనకు ఫోన్కి వచ్చే ఇన్కమింగ్ కాల్ని పూర్తిగా మార్చడం ఎలా అనేది తెలుసుకుందాం. ఫ్రెండ్స్, ఈ వీడియోకి నేను ఒక 200 లైక్స్ వస్తాయని ఎక్స్పెక్ట్ చేస్తున్నాను. కాబట్టి చూసిన ప్రతి ఒక్కరు వెంటనే లైక్ చేయండి ఫ్రెండ్స్. మీరు లైక్ చేస్తే నాకు కొంచెం సపోర్ట్గా ఉంటుంది. ఓకే ఫ్రెండ్స్, ఇప్పుడు మనకు ఎవరైనా కాల్ చేసినప్పుడు మనకు ఇన్కమింగ్ కాల్ అనేది రింగ్ టోన్ రూపంలో వస్తుంది. సో మీరు ఏదైనా సాంగ్ కానీ లేదంటే ఏ సెలెక్ట్ చేసుకుంటుంది రింగ్ టోన్ రూపంలో వస్తుంది. అలా కాకుండా మనకు ఇన్కమింగ్ కాల్ని వీడియో రూపంలో కూడా పెట్టుకోవచ్చు అనమాట. వీడియో రింగ్ టోన్గా సెట్ చేసుకోవచ్చు మన మొబైల్కి. అది మనం సెట్ చేయాలంటే మనకు ఒక అప్లికేషన్ అవసరం పడుతుంది. సో మనం ప్లేస్టోర్లో మనకు వీడియో రింగ్ టోన్ ఫర్ ఇన్కమింగ్ కాల్ వీడియో కాలర్ ఐడి అనే యాప్ దొరుకుతుంది. దీన్ని ఇన్స్టాల్ చేసుకోండి ఫ్రెండ్స్. లేదంటే కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను, అక్కడ నుంచి కూడా మీరు ఈ యాప్ని ఇన్స్టాల్ చేసుకోవచ్చు. సో వన్స్ ఇన్స్టాల్ చేసుకున్న తర్వాత ఓపెన్ చేయండి ఫ్రెండ్స్. ఓపెన్ చేస్తే మీకు ఫస్ట్ పర్మిషన్స్ అడుగుతుంది, ఇచ్చేసేయండి ఫ్రెండ్స్ అన్నీ. సో ఇచ్చేసాక మీకు కింద ప్లీజ్ వెయిట్ యాప్ స్టార్ట్ అని వస్తుంది, కొద్దిగా వెయిట్ చేయండి. ఇది ఫ్రీ యాప్ కాబట్టి మనకు యాడ్స్ వస్తుంటాయి ఫ్రెండ్స్. సో యాడ్ కట్ చేస్తే మనకు ఇలా వస్తుంది. ఇక్కడ ఎనేబుల్ డిసేబుల్ ఉంది కదా, వీడియో కాల్ రింగ్ టోన్ అని, దాన్ని ఎనేబుల్ పెట్టుకోండి. అండ్ మనం కింది నుంచి చూసుకుంటే ఇక్కడ ఫ్లాష్ లైట్ ఉంది కదా, సో దాన్ని ఆన్ చేసుకుంటే మీకు వీడియో ఎవరైనా ఫోన్ చేసినప్పుడు ఫ్లాష్ లైట్ కూడా ఆన్ అవుతుంది వీడియో రింగ్ టోన్తో పాటు. అది మీ ఇష్టం ఫ్రెండ్స్, ఆన్ చేయాలని ఆఫ్ చేయాలనేది. నేనైతే ఆఫ్ చేసి పెడతాను. అండ్ అలాగే ఇంకోటి వచ్చేసి సెలెక్ట్ ఫుల్ స్క్రీన్ వీడియో. మీకు ఫుల్ స్క్రీన్లో కావాలన్న వీడియో లేదా అనేది ఉంటుంది ఫ్రెండ్స్. దీన్ని ఆన్ చేసి పెట్టుకోండి, ఎందుకంటే ఫుల్ స్క్రీన్లో వస్తుంది వీడియో మనకు. ఓకే, అండ్ నెక్స్ట్ వచ్చేసి ఇక్కడ మనకు సెలెక్ట్ వీడియో లిస్ట్ వీడియో ఉంది కదా, దీన్ని సెలెక్ట్ చేసుకోండి ఫ్రెండ్స్. మీరు సెలెక్ట్ చేసుకొని ఇక్కడ మనకు గ్యాలరీ డిఫికల్ట్ అని ఉంది, గ్యాలరీ సెలెక్ట్ చేసుకోండి ఫ్రెండ్స్. గ్యాలరీ సెలెక్ట్ చేసుకుంటే మనం ఇంతవరకు మన దాంట్లో ఉన్న వీడియోస్ అన్ని చూపిస్తుంది అనమాట. మీరు ఏ వీడియో అయినా పెట్టుకోవచ్చు. నేను ఇందాక రికార్డ్ చేసిన వీడియోస్ మాత్రమే ఉన్నాయి, నా దగ్గర ఎలాంటి వీడియో సాంగ్స్ లేవు మీకు పెట్టి చూపించడానికి. సో నా దాంట్లో నుంచి నేను ఏదైనా ఒకటి సెలెక్ట్ చేసుకుంటాను. సపోజ్ ఇది సెలెక్ట్ చేసుకుంటాను. సో ఇప్పుడు సెలెక్ట్ వీడియో అని ఉంది కదా, ఇక్కడ నుంచి ప్లే వీడియో అంటే మనం ప్లే చేసుకోవచ్చు దాన్ని, లేదంటే ఓకే అంటే ఓకే సెట్ చేసుకోవచ్చు అనమాట. నేను ప్లే చేయట్లేదు ఎందుకంటే ఆల్రెడీ మీ అందరికి తెలిసిందే కాబట్టి ఓకే మీద ప్రెస్ చేస్తాను. ఓకే మీద ప్రెస్ చేసిన తర్వాత మనకు మొత్తం కావాలంటే మొత్తం పెట్టుకోవచ్చు, లేదంటే దీంట్లో మనం అడ్జస్ట్ చేసుకోవచ్చు. ఇట్లా కటింగ్ ఆప్షన్ యూజ్ చేసి ఎంత కావాల్సినంత మీ ఇష్టం అనమాట. అది మొత్తం కావాల్సిన మొత్తం కూడా పెట్టుకోవచ్చు. నేను మొత్తం పెట్టేస్తున్నాను, అది 12 సెకండ్స్దే కాబట్టి. ఓకే, సేవ్ మీద క్లిక్ చేస్తాను. సో మనకు ఇప్పుడు వీడియో అనేది సేవ్ అయిపోయిందనమాట. ఇక్కడ నుంచి మనకు ఎవరు కాల్ చేసినా మనకు వీడియో రింగ్ టోన్ అనేది రావడం జరుగుతుంది అనమాట. ఫ్రెండ్స్, నా దగ్గర ప్రజెంట్ అయితే ఇంకో ఫోన్ లేదు మీకు కాల్ చేసి చూపించడానికే. సో ఈ యాప్ అయితే కంపల్సరీ 100% వర్క్ అవుతుంది ఫ్రెండ్స్. మీరు కూడా ఈ యాప్ని ట్రై చేసి కింద కామెంట్ బాక్స్లో కామెంట్ చేయండి మీకు వర్క్ అవుతుందా లేదా అనేది. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేసి నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్ వాచింగ్ దిస్ వీడియో. బై బాయ్.